안녕하세요, 여러분. 저는 경기도 성남의 천연보살입니다. 인생을 살면서 평생 혼자 살 팔자가 있나요? 있죠. 어떤 좀 사람들이 그렇게 혼자 사는 사람들이 많아요? 가슴살이 있는 사람, 살에. 그러니까 그 사주에. 혹은 인동두 쌀이 있는 사람. 아니면 이제, 이렇게 기가 센, 우리 같은 무당 사주를 지니고 있는 그런 사람들이 좀 혼자 사는 사람들이 있죠. 아 진짜요? 근데 연예인 중에서도 막 잘난 사람들 있잖아요. 근데 잘났는데도 혼자 사는 사람들이 많아요. 네. 그런 사람들은 혼자 살 팔자인 거예요? 혼자 살 팔자가 있는 사람이 있고, 또 혹은 또 이게 사주에 따라 또 틀린 것 같아요, 제가 볼 때는. 그래서 제가 오늘 여자분 사주 한 명 가져왔는데 이 네네. 사람은 과연 어떨지 한 번만 봐주세요. 네. 이 사람 이렇게 들러를 보면 이 사주가 굉장히 여자 사주로는 드센 사주, 굉장히 당돌한 사주. 아, 그게 놓쳐 맞춰요? 그리고 어떻게 보면 또 이렇게 자기 할 말을 딱딱 해야 되는 사주야. 자기가 하고 싶은 말은 웃어가면서 이렇게 까는 사람들 있잖아. 진짜? 좀 약간 이렇게 좀 속은 굉장히 여린데 네. 겉으로 봤을 때는 굉장히 이 사람이 이 사람 못 건들지. 아, 그래요? 그 정도로 이렇게 포스 같은 게 있잖아. 아우라 같은 게 딱 있다니까, 이 사람 사주에. 진짜. 그래서 누군가가 이렇게 이 사람 딱 이렇게 지적질하는 것도 굉장히 싫어하고, 좀 어떻게 보면 이기적인 면도 있고, 네네네. 근데 겉은 굉장히 세 보여도 네. 속 안에는 굉장히 정도 많고 여리기도 하죠. 아. 겉에 봤을 땐 나 이렇게 하지 마 라고 네. 이렇게 먼저 사람들한테 이미지로 이렇게 보여주는 사람들 있잖아. 네네네. 저 봐도 약간 세 보이잖아요. 근데 저도 약간 너 나 무시하지 마. 약간 이런 걸로 사람 일단은 네네네. 포스로 이렇게 한 다음에 네. 내가 나를 이제 저를 아는 사람들은 저는 굉장히 열이다 이런 소리를 굉장히 많이 하는데 이 사람도 마찬가지고 이 개회생의 이 띠가 굉장히 드세요. 그러면 이 사람은 제가 처음 질문 드린 대로 평생 혼자 살 팔자는 맞아요? 혼사가 제가 볼 때는 지나간 것 같이 보이고요. 네네. 지금도 혼사 문은 열려 있어. 오. 근데 결혼을 만약에 일찍 했다. 일부 종사 못 하죠. 근데 내가 볼 때 한 4, 5년 전 이때 좀 이별수가 따르고 굉장히 힘들었던 것 같아. 남자로 인해서 진짜? 많이 힘들었던 것 같은데 그 이후로부터는 내가 볼 때는 조금 많이 남자에 대한 그런 게 많이 뭐라고 하지? 이렇게 한상 같은 게 있었잖아요. 그게 많이 깨지지 않았나 싶어. 그래요? 지금 누가 있을까요? 제가 볼 때는 이 사주가 없지는 않아. 남자가 없진 않는데 그게 네. 오래 가지를 못해요. 왜 이 사람이 드세서 그런 거예요? 남자의 복은 없어요. 그래요? 남자의 복이 없기 때문에 네네. 그게 어느 정도 떼어져야만 이 사람이 이제 그 일부 종사를 면할 수가 있거든요. 근데 제가 볼 때는 아직 혼사의 문은 열렸지만 네네. 그래도 45은 돼야 되지 않을까? 45이요? 결혼할 수 있는 운이. 만약에 이 사람이 이걸 볼 수도 있으니까 어떤 좀 남자를 만났으면 좋겠어요, 이 사람한테. 제가 볼 때는 조금 머리끄댕이를 휘어잡아도 가만히 좀 있는 그런 사람들 있잖아. 나대지 않고. 고분고분한 사람. 고분고분한 사람. 이런 사람 만나야 될 것 같아요. 그런 사람 만날 수는 있어요, 이 사람이? 제가 볼 때는 만날 수 있을 거라 보여져요. 내가 볼 때 굉장히 그래도 이 사람, 이 사주가, 노력하고 이러다 보니까 이 사람 모르는 사람 없을 것 같은데. 아, 그래요? 이름은 날렸다라고 보여져요. 아, 이 사람 자체가요. 그게 노력하여서 그러는 거예요, 이 사람은? 네, 노력 엄청 많이 했을 것 같고, 제가 볼 때는, 이 사주가 무당 아니면 연예인, 아니면 이제, 한복이나 이제 이런, 예를 들어서, 무대에서 끼가 굉장히 많은 사주예요. 그래서, 진짜 어떻게 보면 미안한 얘기지만, 무당이 안 되면 하류계 쪽으로 풀어야 돼. 잘 풀리면 연예계 쪽, 이런 쪽으로 풀어야 되겠지만, 끼가 엄청나요, 이 사람 끼가. 그래서, 무대 위에서 이 끼를 펼치고 살아야 되거든. 그렇구나. 이 사람은 주변 사람들한테 어떻게 좀 행동을 하고 다닐까요?
제가 볼 때는 이 사람이 구설이 많이 따르는 사주예요. 아, 그래요? 내가 잘해주고도 좋은 소리를 못 듣고 어. 조금 지금은 내가 볼 때는 크게 뭐 이슈화되거나 그런 것 같지는 않은데 근데 이 사람이 한 번씩 이게 구설이 이게 한 번씩 그게 네. 이렇게 온단 말이에요. 그래서 입조심도 많이 해야 되고 내가 해놓고도 욕을 먹어야 되는 그런 수인데 39에 약간 그게 조금 있었던 것 같아. 그래요. 선생님 보시기에는 이 사람은 본인이 딱 계획을 세운 만큼 그 자리에 올라갔을까요? 올라간 것 같아요. 아, 그래요. 지금 현재 상황에서. 네, 근데 제가 볼 때는 막 옷도 보이고 이게 옷이 막 색깔이 여러 가지로 막 이렇게 보이거든요. 아, 그래요. 휘황찬란한. 휘황찬란해요. 화려해, 굉장히. 아, 그래요. 그 목표된 그 위치에서 언제까지 좀 그거를 계속 유지할 수 있어요, 이 사람은? 제가 볼 때는 그래도 한 45세, 6세, 7세, 48세 정도까지는 쭉 가지 않을까. 아, 진짜 48세 정도까지는. 참, 알겠습니다. 제가 누군지 알려드리고 좀 더 질문해 볼게요. 네. 이분은 모델 한혜진 씨. 음, 그 나온산 옛날에 나오신 분. 키 크고 이렇게 마른 네, 사람. 마른 분. 그분 근데 진짜 모델계에서도 되게 탑 자리에 서 있고 방송도 엄청 많이 해요. 아니, 저는 한 분야만 되게 잘하는 것도 쉽지가 않다고 생각하는데 두 분야까지 다 다 이제 잘 듣거든요. 이건 본인이 운이 좋은 거예요. 운도 좋겠지만 본인의 노력도 많이 했다고 보여져요, 저는. 모델은 그렇다 쳐요. 네. 방송은요? 방송도 제가 볼 때는 그 줄도 잘 섰지만 네. 본인이 그러니까 끼가 아까 많다 그랬잖아요. 네네네네. 그러니까 우리 무당들도 춤도 추고 노래도 하고 우리도 무대에 서서 이렇게 하듯이 이 사람도 그걸로 풀어 먹어야 자기 그거를 발산을 해야 되거든. 네네네. 그래서 내가 볼 때는 그 신기가 많다 보니까 다 그게 소화가 되지 않았을까, 소화할 수 있었지 않았을까. 그러니까 다능다재한 그런 사주예요, 이 사주가. 그래요. 네. 그 한혜진 씨가 좀 됐죠? 그 연예인 어떤 분이랑 사귀다 헤어졌는데 지금까지도 결혼 안 하고 있어요. 그래서 이제 미우새에 나오거든요. 그래서 엄마가 되게 답답해 하는데 네네. 과연 선생님이 보시기에는 언제쯤 연애가 좀 보이세요, 이분? 내년, 내후년에도 들어와요. 운사의 문은 열려 있고 이 사람이 지금 뭐 만나려면 만날 수는 있을 것 같아, 남자를. 근데 지금 당장 내가 결혼을 하려면 해도 상관은 없어, 이 사람이. 근데 4살은 지나가야 될 것 같고, 결혼을 지금 해도 상관없지만 삼재가 이제 내년에 삼재가 들어온단 말이에요. 삼재 지나고 나서 하는 게 좋죠. 그래요. 지나면은 괜찮다. 네. 하긴 하겠죠, 결혼은. 결혼하죠. 근데 지금 해서 다시 돌아오진 근데 결혼을 하게 되면 이 사람은 돌싱, 그러니까 예를 들어서 이제 40자가 넘어가면 이 사람은 결혼해도 상관이 없는데 네. 그 전에 결혼했으면 돌싱이 돼야지. 근데 지금 만약에 만자가 넘어갔잖아요. 그쵸. 지금 하면은 다시 돌아올 것 같진 않으신 거죠? 네네네. 조심해야 될 점이 있을까요? 이 사람. 그래도 남자는 이 사람이 굉장히 남자 때문에, 그러니까 아까 전에 정이 굉장히 정이 많다 그랬잖아요. 네네네. 그러다 보니까 남자한테 훅 빠지는 게 있어. 그래서 조금 남자는 올해 수는 나한테 들어오는 게 좀 사야, 남자가. 사가 나한테 해가 되는 사람이 들어온단 말이에요. 그러니까 2년짜는 있다고 해도 조금 남자를 좀 조심은 하셔야 될 것 같아요. 올해 들어오는 남자들이요? 올해 들어오는 2년짜는. 이분 뭐 유튜브 같은 거 보니까 기안84도 그렇고 네. 되게 이시연 씨도 그렇고 되게 사람을 뭐 잘 챙긴다고 해야 되나요? 네. 그러니까 이 사람은 뭐 그런 뭔가 좀 한번 딱 내 사람이다 하면 딱 챙기는 스타일인 거예요, 그러면? 약간 정이 많다 보니까 잘 챙겨주는 것 같아요. 근데 남자가 이렇게 외롭다 보니까는 남자가 들어오게 되면 너무 많이 정을 줘버린단 말이에요. 그러면 자기가 나중에 헤어지게 되면 너무 힘들잖아. 그것도 조심을 해야 되고, 올해는 남자를 조금 들어와도
무당 선생님들은 좀 궁합 보고 해야지 그냥은 조금 힘들 것 같아. 아 근데 선생님 이게 신기한 게 선생님 네. 말씀대로 옛날에 한혜 씨가 방송에 나와가지고 나 한번 남자 만나면 난 모든 거 다 퍼준다. 난 정말 있는 거 없는 거 다 해준다 했는데 그게 진짜 선생님이 딱 보는 딱 그 모습이었나 보네요. 네네. 그걸 좀 고쳐야 되는 모습이 있어요. 그게. 그걸 좀 고치고 나면 근데 그게 한 번에 고쳐지질 않죠. 그 본성인데. 근데 그거를 좀 조심을 하셔야 돼요. 아 조심을 해야 된다. 네네. 방송은 언제까지 잘 될까요? 제가 볼 때는 아까도 얘기했듯이 48까지는 운기가 있어요. 이 사람한테. 그때까지는 무리 없이 간다? 네네. 아, 알겠습니다. 네. 참 결혼 쉽지 않네요. 그쵸, 쉽지 않죠. 요즘 사람들이 진짜 쉽지 않잖아요. 그쵸. 손님들도 많이 물어보죠. 내가 결혼 언제 하냐고 막. 맞아, 와서. 맞아. 선생님 뭐라고 많이 하세요? 그런 사람들한테는? 저는 조금 차라리 이혼할 거, 차라리 결혼을 조금 늦게 하시라고 얘기하죠. 왜냐면 돌아오는 것보다 차라리 조금 늦게 결혼해서 행복하게 사는 게 낫지 않을까. 알겠습니다. 네, 네, 감사합니다.